ప్రభునందు ప్రియులైన సహోదరి సహోదరులకు నా హృదయపూర్వక వందనం తెలియజేస్తున్నాను. ప్రియులరా, మరి మీకు అందరికి తెలిసినట్టుగా హైదరాబాద్లోని శంషాబాద్కు చెందిన సహోదరులు విక్రమ్ గారు బ్లాక్ ఫంగస్కు గురై చాలా వేదనతో, తన ఆరోగ్య సమస్యలతో, ప్రత్యేకించి ఒక రకంగా ప్రాణాలతో కొట్టుమిట్టాడుతున్నటువంటి పరిస్థితిలో ఆ బాధ్యతను దేవుని యొక్క ప్రేమను బట్టి నేను తీసుకొని లక్షలాది రూపాయలతో కూడుకున్నటువంటి ఈ యొక్క వైద్య చికిత్స కోసం అందరూ దయచేసి సహాయ సహకారాలు అందించమని నేను పిలుపునిచ్చినప్పుడు అనేక మంది ముందుకొచ్చే విషయంలో సహాయం అందించడంతో పాటు ప్రార్థనలు కూడా చేస్తున్నారు. అందులో ప్రత్యేకించి రాజమండ్రికి చెందిన CCM చారిటబుల్ ట్రస్ట్ వారైనటువంటి సహోదరులు సోదరిమణులు ముందుకొచ్చి ఈ యొక్క వైద్య చికిత్స కోసం 11,500 రూపాయలు అందించడం జరిగింది. మరి CCM చారిటబుల్ ట్రస్ట్ వారు మరి ద్వారపూడి శ్రీను గారి ద్వారా ఈ యొక్క సహాయాన్ని అందించారు. మరి పేరు పేరున ముందుకొచ్చినటువంటి ప్రతి ఒక్కరికి నా హృదయపూర్వక వందనములు ప్రభు అయిన యేసుక్రీస్తు వారి అత్యున్నతమైనటువంటి నామంలో తెలియజేస్తున్నాను. దయచేసి పిల్లరా, మరి సహోదరులు విక్రమ్ గారి కోసం మీరు చేస్తున్నటువంటి ప్రార్థనలను దయచేసి ఆపకుండా కొనసాగించవలసిందిగా మనం చేస్తున్నాను. మరి ఇప్పటి వరకు మొత్తానికి ఒక 3 సర్జరీస్ నా ఆధ్వర్యంలో నా దగ్గరకు వచ్చిన తర్వాత ఒక 2 సర్జరీస్, దానికంటే ముందు ఒక సర్జరీ చేయడం జరిగింది. ఈ సర్జరీస్ అన్ని పూర్తి చేసుకున్న తర్వాత ఇప్పుడు చాలా పవర్ఫుల్ ఇంజెక్షన్స్ ఇప్పుడు తనకి ఇవ్వాల్సినటువంటి అవసరం ఏర్పడింది. మరి అవి కొనుక్కోవడానికే ఖచ్చితంగా ఎంతో సవాలుతో కూడుకున్న పరిస్థితి. అవన్నీ మనము ఏర్పాటు చేసుకోగలిగి ఆ ఇంజెక్షన్స్ తన శరీరానికి చక్కగా పనిచేయలాగున, ఆ ఫంగస్ స్ప్రెడ్ అవ్వకుండా ఉండలాగున ప్రత్యేకంగా మీ ప్రార్థనలలో జ్ఞాపకం చేసుకోవాల్సిందిగా మనం చేస్తున్నాను. మరొకసారి CCM చారిటబుల్ ట్రస్ట్ రాజమండ్రి వారికి నా హృదయపూర్వక ధన్యవాదములు తెలియజేస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్ వన్స్ అగైన్.